నీవు చెప్పినట్టుగానే ఆ యొక్క అమ్మ దేవతకు రామయ్య ఊరు రూపాయలు పిలిపించి తులసి కోట కట్టించి రామ తులసిని నాటించి అమ్మా నీవు త్రివేళ ఆ యొక్క తులసి కోట పూజ చేసుకుంటూ నీ కోరిక ప్రకారమే చల్లగా నూరేళ్ళు వర్తిల్లు అమ్మా. ఎప్పుడు మహాతల్లి శ్రీకామమ్మ దేవత వాళ్ళ పెద్దకి రామయ్య తన పెరటిలో సుదినము శుక్రవారం జరుపుకున్న పంచమి నక్షత్ర తెలియదు ఊరూరు ఉప్పర్లో విలపించి తులసి కోట కట్టి రామ తులసి మొక్క పాట పెట్టాడయ్యా. ఈ రోజు సుదినమమ్మా నీ కోరిక ప్రకారం తులసి దేవిని గురించి ప్రార్థించమని చెప్పగా మహాతల్లి శ్రీకామమ్మ దేవత శుక్రవార దినమున తన 7 కన్యలల్లా వెంట విడుకున్న మహాతల్లి కామమ్మ దేవత తన 7 కన్యలల్లా వెంటబెట్టి శుక్రవార దినమున జాలారి వారి వద్ద చేరి జాలారి బావిలో జలకమాడి తలయంట తలయార స్నానము చేసి పచ్చగా పసుపు పూసి నొష్ట తిరుమని నామం తిరుసు నిలదీసి అందానికి అద్దాల నవక తొడగి కుచ్చు పావడి గట్టి పైసల్లడేసి కురులు నుండగా భూమికి జడలు వేసి మల్లెల ముళ్ళు తన శిరస్సులో ముడిచి మహాతల్లి కామమ్మ దేవత తన 7 కన్యలల్లా వెంటబెట్టి వాళ్ళ పెద తంగి రామయ్య గట్టించిన తులసి కోట వద్ద చేరి మహాతల్లి కామమ్మ దేవత ఆ తులసి కోట చుట్టూ మహిమతోను శుక్రవర్తించా కోట ముక్కులే కోట చుట్టూ గోవు మహిమతో శుభ్రమర్పించి ముత్యాల రీతిగా ముగ్గులు వేపించి దీప ధూప నైవేద్యం సమర్పించి కర్పూర కడ్డీలు వెలిగించి నారికేళము అర్పించి మహాతల్లి కామమ్మ దేవత ఆ తులసీదేవికి పుష్పాలు వేసిగా పూజ చేసింది. సమర్పించి పసుపు కుంకుమ తులసీదేవికి సమర్పించి అక్షతలు వేసి ప్రార్థించి మహాతల్లి కామమ్మ దేవత ఆ తులసి కోటకి ఎదురుగా పద్మహాసనం వేసి కొలువు తీరి త్రికరణ శుద్ధి చేత పంచభూతముల ఏక మనసుగా నిలిపి నిశ్చలమైనటువంటి మనసున మహాతల్లి కామమ్మ దేవత ఆ తులసీదేవిని గురించి కాసేపు తన మనసులో ప్రార్థించుకుంటుందయ్యా. జై రమణ గోవిందో భక్త ప్రహ్లాద
ఆంజనేయ వరద గోవిందో శ్రీ తులసి ప్రియ తులసి జయమునియవే జయమునియవే శ్రీ తులసి ప్రియ తులసి జయమునియవే జయమునియవే పుల్లు గదలములు విడది పుల్లు గదలములు విడది శుభకరమ